ดีเนาะ พ่อแม่พี่น้องป้องปายเบิดสุคนเนาะ FC ทางช่องแอดภูมิ Official เนาะ มื้อนี้ก็แอดภูมิก็สิมาตามให้พี่น้องเนาะ สำหรับลาวทีวีเนาะพี่น้องเนาะ สำหรับลาวทีวีมื้อนี้เนาะ แอดภูมิก็สิตามให้เนาะพี่น้อง บัดนี้เบิ่งผลมันออกนำกันเนาะพี่น้องเนาะ แอดก็ให้เด่น 3 กับ 4 เนาะ ผลมันออก 730 ข้างล่างออก 20 เสียดายบ่พี่น้อง เสียดายที่ว่าแอดเจาะบ่เข้าเนาะ นี่เข้าแต่ตัวเด่นเนาะพี่น้องเนาะ เสียดายเนาะพี่น้องเนาะ ลาวทีวี แต่ว่าแอดเจาะบ่เข้าพี่น้อง เข้าแต่ตัวเด่นนี่เนาะ นี่ 31 32 36 มันออก 30 พี่น้อง ก็เสียดายเนาะพี่น้องเนาะ ก็เฮาก็ไปตามกันต่อเนาะพี่น้องเนาะ งวดวันที่ 27 มีนาคมเนาะ บัดนี้ สำหรับแนวทางหวยลาวทีวีเนาะพี่น้องเนาะ สำหรับมื้อนี้ก็เข้าแต่ตัวเด่นเนาะพี่น้องเนาะ สายรูดสายวิ่งก็คงสิปังเนาะพี่น้อง ถ้าเป็นสายรูดสายวิ่งเนาะพี่น้องเนาะ ไปตามกันต่อเนาะพี่น้องเนาะ บัดนี้ สำหรับเด่นมื้ออื่นเนาะ ไปตามกันต่อเลยพี่น้อง สำหรับลาวทีวีมื้ออื่นเนาะพี่น้องเนาะ งวดวันที่ 27 เด้อพี่น้อง 27 มีนาเนาะ 68 มื้อนี้ก็เสียดายอยู่พี่น้องเอ้ย เข้าแต่ตัวเด่นเนาะ แต่ว่าแอดเจาะบ่เข้า มื้อนี้ก็แอดภูมิก็มาทำงานคือเก่าพี่น้อง ยังบ่ได้กลับห้องพู้นละ วันที่ 28 พู้นพี่น้อง แอดจั่งสิได้กลับห้องเนาะพี่น้องเนาะ ก็มาเบิ่งตัวเด่นนำกันเนาะพี่น้องเนาะ สำหรับเด่นมื้ออื่นเนาะ แอดก็ให้เด่นไปที่ 5 กับ 8 เด้อพี่น้องเด้อ สำหรับแนวทางเนาะ นี่ ลาวทีวีมื้ออื่นเนาะ แอดให้เด่น 5 กับ 8 เนาะพี่น้องเนาะ แอดให้เด่น 5 กับ 8 พี่น้อง สำหรับลาวทีวีมื้ออื่นเนาะพี่น้องเนาะ ก็มาจับคู่นำแอดเลยพี่น้อง บาดนี้ แอดก็สิจับใส่กับชุดที่มันออกมื้อนี้เนาะพี่น้อง 50 52 53 50 52 53 57 นำเด้อพี่น้องเด้อ แอดเขียนตัวใหญ่เนาะพี่น้องเนาะ มันกระดาษเลยบ่พอเนาะพี่น้อง 8 บัดนี้พี่น้อง 80 82 83 87 87 87 แล้วก็ 89 เด้อพี่น้องเด้อ นี่ 84 บ่มีเนาะพี่น้องเนาะ ระวัง 58 เด้อพี่น้องเด้อ อย่ามันมานำกันเนาะพี่น้องเนาะ สำหรับ 58 สำหรับชุดสามตัวเม็ดเดียวเนาะพี่น้อง แอดให้นี่แหละ 285 เนาะพี่น้องเนาะ บาดนี้เฮาก็มาเจาะนำกันเนาะ ตัวที่แอดมักเนาะ 53 50 83 57 นี่เด้อพี่น้อง นี่ก็เป็นเพียงแนวทางเนาะ สำหรับลาวทีวีงวดวันที่ 27 เนาะพี่น้องเนาะ นี่ ตัวเลขก็มีเข้ามีหลุดเด้อพี่น้องเด้อ ให้เป็นเพียงแนวทางเนาะพี่น้องเนาะ นี่ ไผมักก็ตามเนาะพี่น้องเนาะ บ่มักก็เลื่อนผ่านเนาะพี่น้อง สำหรับคลิปนี้เนาะ แอดก็ฝากไว้เพียงส่ำนี้เนาะพี่น้องเนาะ อย่าลืมกดไลค์กดแชร์กดติดตามช่องแอดภูมิเล็ก แอดภูมิ Official นี่เด้อพี่น้องเด้อ สบายดีครับพี่น้อง